나 처음 얘기하는 건데 울고 싶으면 여기 나와서 이렇게 앉아있었어, 맨날. 어렸을 때부터. 엄마 보고 싶을 때도 오고, 아빠 보고 싶을 때도 오고, 성경이가 속삭여도 오고, 이모한테 미안할 때도 오고, 그냥도 오고. 왜? 그냥 울면 되잖아. 왜 이러고 앉아서 참았냐고. 그러게. 그냥 싫더라. 나 우는 거 누가 아는 게. 아무도 안 볼 때 혼자 울면 되잖아. 그러면 아무도 모를 텐데. 내가 알잖아. 내가 알아. 그게 너무 싫어. 너 근데 왜 갑자기 나한테 잘해주는 거야? 너 꼬시려고. 농담. 널 보며 얘기하네. 키스 안 해? 키스 안 해? 영원처럼 느껴져 나를 멈추게 해. 꿈 같은 사람을만 모르겠니. 그럼 못 들은 걸로 하고. 꿈을 바꿔주는 넌. 네가 있어. 행복. 하다. 나랄라라. 가자. 춥다. 어. 재 찍고 싶어. 잠시. 인정. icient. 느끼. 나. 그리고 자신. 하다. 카칙. 야. 한글자막 by 한효정